হাইয়া! খাইলিছে, খাইলিছে। গেছে কি? না, না। ওই তো না, ওখান আগে। ছবি লইস। সমান না। ওখান না, ওখান আগে। ওখান আগে। এ, ও তো আগেই না। ইগু, ঠিক আছে। কে জানো, দেখো কি করে কিতা। আমার দরজা করে দিব, করে। ওখান আগে গেছে। না, ওখান আইছে আগে। হ্যাঁ, জোয়ান সমান হইব। সমান হইব। কত ব্যবধান? ও ফাইনাল দৌড় লাগি যায়। এ, ও শেষ নি? হ্যাঁ, দৌড় শেষ। এরা রে, দিলা না কিতা? ঝামেলা হোক না, আপনারা দক্ষিণ পারে যাও, ঝামেলা হোক না, আপনারা এই, কক্সবাজারও লাগান লাগে, হ্যাঁ? হ্যাঁ। লো, লো, ওটা লো, ওটা লো, লো, গাড়ি লো। স্টেজ হচ্ছে নি এবার। না, না, এটা তুমি, এটা সমান। প্রিয় ভিউয়ার্স সকল, আপনারা দেখরা যে আমরা নৌকা দৌড় থাকি আজকে আপনারারে এই ভিডিওটা দিলাম। প্রাকৃতিক সৌন্দর্য অনেক সুন্দর এবং এই যে চেঙ্গরখাল নদী থাকি দেখাইলাম, আপনারা দেখরা অনেক ছোট বড় নৌকা, নৌকা দৌড় দেখার লাগি আইছে। এই যে প্রচুর মানুষ, নৌকা দৌড়, ঐতিহ্যবাহী নৌকা দৌড়, এটা এখন আর এখন পাওয়া যায় না। আজকে এই লাইভও লগে আছি আমি সাংবাদিক আমির হোসেন সাগর এবং আমরার লগে আছইন আমরার প্রতিনিধি ইঞ্জিনিয়ার লায়েক আহমদ, আহমদ আলী এবং কাউসার আহমদ। আমরা সবও আছি আজকে আপনারার লগে। এগুলা গান রেকর্ড করি গিয়া, হাডিয়া গানটা সুন্দর করে রেকর্ড হয়। প্রিয় ভিউয়ার্স সকল, আপনারা দেখরা অনেক সুন্দর পরিবেশ, খুবই সুন্দর লাগের, চতুর্দিকে মানুষ। নৌকা দৌড় প্রায় শেষর পথে, শেষ অই গেছে। তেমন একটা ভালা অইছে না, আমরা দেখাইতাম পারছি না ভালা করি। এই পরিবেশটা দেখউক্কা, কত সুন্দর পরিবেশ। অনো লামাইয়া দিলাও, যারা যারা লামতা। হয়। এ লায়েক, আমরা লামি যাই বাবা, এ লায়েক। ও বাবা, বাবা, লামি যাই। এ লায়েক, কোন লামাই লইবাম ভাই? গাড়ি অনো দিলাও আমরা, বেকার আবার কষ্ট অই যাওয়া না। গাড়ি আছে বেটা, অনো আমার। অনো গাড়ি দিয়া আইছি। গাড়ি আছে আর নিল। ওই গাড়ি আছে। অনো লামি দেই। এ লায়েক। প্রিয় ভিউয়ার্স সকল, আমরা আজকে আপনারারে দেখাইলাম, আমরা নৌকা দৌড়ো আইছলাম, তবে আজকে নৌকা দৌড়ো তেমন মজা পাইছি না, আপনারাও পাইছইন না, কারণ নৌকা দৌড়ো সুবিধা হচ্ছে না। তারপর আমরা বনভোজনের মতো আজকে এই সময়টা কাটাইলাম, আপনারারে দেখাইলাম যে নৌকার উপরে গান চলে, আনন্দ চলে। আজকে আমরা যারা লাইভ দেখাইলাম আপনারারে, আমি সাংবাদিক আমির হোসেন সাগর এবং আমরার প্রতিনিধি আহমদ আলী, ইঞ্জিনিয়ার লায়েক আহমদ এবং কাউসার সহ আমরা সব আছলাম আজকে আপনারারে ভালা লাগে। আপনারার মতামত এবং আপনারার মন্তব্য আমরার কমেন্ট বক্সো করবা অবশ্যই। আর ভালা ভালা ভিডিও দেখতে চাইলে আপনারা আমরার চ্যানেল সাবস্ক্রাইব করবা, বেল আইকন টিপে রাখবা। ওই, আহমদ ভাই, আইও। শাহজালাল কি জয়। ধন্যবাদ ভাই, ভাইর নামটা কিতা? আমার নাম হলো আমির হোসেন সাগর। আমির হোসেন সাগর ভাইরে ধন্যবাদ, ধন্যবাদ। সিলেটের ইত্যাদি। সিলেটের ম্যাগাজিন, সিলেটের ম্যাগাজিন, সরি, সিলেটের ম্যাগাজিন। এই ভাই, আহমদ ভাই। লামা তুলো, লামা তুলো। খুব ভালা লাগছে, খুব ভালা লাগছে। আরো দেখো। ও সরকার সাহেব, come here, please, you first, এদিকে আসেন। এই আমরার পার্টি গেলা কই, পার্টি গেলা কই? ওই পার্টি কই, পার্টি কই? আজকে আমরা জানতে চাই আপনার কাছে, আজকে যে নৌকা দৌড় উপভোগ করলা, আজকে নৌকা দৌড় আপনার কাছে কিলা লাগছে? আনন্দ পাইছি। না, এখানে তো আজকে দেখলাম আমরা বিশাল মানুষ, মানে বহুত মানুষ, বিশাল এরিয়া জুড়িয়া এই দৌড়টা হইছে। এই যে মানুষর যে আগ্রহ আছে এই নৌকা দৌড়র প্রতি, এটা আপনি কতটুকু বুঝতে পারছেন যে আগর যে ঐতিহ্যবাহী নৌকা, এদিকে এসো, ঐতিহ্যবাহী নৌকা দৌড় তো এখন আর পাওয়া যায় না, এই বিষয়টা আপনারা কিলা দেখরা? অনেক আনন্দ পাইছি আমরা যখন আইছি, বিভিন্ন সাইডে অনেক সুন্দর নৌকা দৌড় হইছে, এরকম প্রোগ্রাম অনুষ্ঠান। ধন্যবাদ। আমরা বর্তমান সময়ের গীতিকার আলম সরকার, সরকার আলম, ওনার কাছ থেকে ওনার মতামত আমরা জানলাম। আমরা এখন জানতাম যে বিশিষ্ট ব্যবসায়ী, আজকের নৌকা দৌড় কেমন লাগছে আপনার? খুব আনন্দ লাগছে, প্রচুর মানুষও আইছে, খুব ভালো লাগছে। ভালো লাগছে। নৌকার মধ্যে যে অনুষ্ঠান হয়েছে, শিল্পী গান গাইছে, খুব ভালো লাগছে। এটা থেকে বোঝা যায় নি যে আমরা পুরানা ঐতিহ্য, বনভোজন, নৌকার দৌড়, এগুলা আমরা উঠে আইছে, উঠে উঠছে। এখন তো নৌকা আগের লাখান দেখা যায় না, এখন তো শুধুমাত্র এই বাজারঘাট। হ্যাঁ। আরো দিন বেশি হইতো, তো ভালো লাগতো না। ভালো লাগছে। আপনার কিলা লাগছে নৌকা দৌড়? খুব ভালো লাগছে, খুব ভালো লাগছে। এইটা আসলে বাড়ানির লাগি কোনো উদ্যোগ বা পদ্ধতি নিলে ভালো লাগে নি? ভালো লাগে। আমার তো মনে হয় যে এলাকার যে মানুষ, যত মানুষ আইছইন, নৌকা দৌড়ের প্রতি এখনো মানুষের আগ্রহ আছে। আগ্রহ আছে, আগ্রহ আছে, সবার শখ আছে, আনন্দ তো উল্লাস করতে চাই। প্রিয় ভিউয়ার সকল, দেখরা আমরা অনেকর লগে মাতলাম। ভাই, বাড়ি কোন জায়গা আছে? ভাই, বাড়ি, আমার বাড়ি নাজিরগাঁও। নাজিরগাঁও। আপনার আজকের নৌকা দৌড় কিলা লাগছে? ভালো লাগছে। আর দেখছিলেন না পয়লা? আরো দেখছি। হ্যাঁ। গরমর মাঝে নৌকা দৌড় খাইরা কিলা, বাম্পার খানি। এটা কিতা বা? এটা পানি নি, পানি? এটা পানি। এটা কত করে গ্লাস? গ্লাস 5 টাকা। 10 টাকা, 5 টাকা। কেমন চলছে আজকে? ভালোই চলছে, ভালো আছে। এগুলো নয়া ব্যবসা করছেন না, আগে করো সব সময় না, আজকে পয়লা পয়লা? আজকে নয়া। নয়া। নয়া, তো মোটামুটি জমছে? জি ভাই। জমছে ভাই। আপনারা দেখউক্কা, খুব গরমর মাঝে ঠান্ডা পানি এবং শরবত বানাইয়া দেওয়া লেম্বু দিয়া। ঠিক আছে, thank you. এ, কই রে? আমরা বাদাঘাট, সিলেট সদর উপজেলা বাদাঘাট, সেঙ্গরখাল। ওবায় দিয়াও, ওবায় দিয়াও। ওবায় দিয়াও, বালিঘাট। এই, ওই যে, ওবায় দে। ওবায় দিয়াও, বালিঘাট, ওবায় দিয়াও। ও, আইলা না কিতা? ওবায় উল্টা যা। ওবায়, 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 ওবায়। না, না, হইছে। না, ওবায়। দর্শক ভাইরা, বাদাঘাট ঐতিহ্যবাহী নৌকা বাইছে, বিশাল আনন্দিত আমরা সবাই। আমরা যারা দর্শক আসছি, বিশাল আনন্দিত। আপনারা খুশি হইছেন? এই নৌকা দৌড়ে যে এত মানুষ আয়, কিন্তু নৌকা দৌড় তো কমি যায়, এই বিষয়টা কিলা লাগে? আগে তো সব জায়গায় দেখা যাইতো। আগে তো একটু বেশি নৌকা, 20-25টা নৌকা হইতো। বাদাঘাট এবার 10টা নৌকা হইছে, আমরা খুব খুশি। তারপরেও খুশি। এই নৌকা বাড়ানির চিন্তা ভাবনা নাই? নৌকা তো অবশ্যই। আমরা তো মনে হয় আরো কিছুদিনের ভিতরে নৌকা বাইচ আর থাকতো নায়। নৌকা বাইচ তো সবসময় দেওয়া হয়, মানুষের মনে আগ্রহ থাকে, আগ্রহ থাকে, একে অন্যে নৌকা বানানোর চেষ্টা করে। আমরা তিনবার নৌকা বাইচ হয়ে গেছে বাদাঘাট ব্রিজের পাশাপাশি। আমার মনে হয় সামনে 20টা নৌকা হইব ইনশাল্লাহ। আরো বাড়বো? বাড়বো। মানে এই নৌকা দৌড় দেখিয়া উৎসাহ বাড়ায় অনেক। উৎসাহ বাড়ায়। আচ্ছা, চাচা বাড়ি কোন আর হবো? কি হলো, লইলি আমার বাড়ি কোন? নলকট, আচ্ছা। বয়স কত হইব চাচা? 85। আচ্ছা, এই নৌকা দৌড়টা কতদিন থাকি দেখা আপনি? মানে, একবারে ছোট? অনেক বছর থাকি দেখরা। আগে তো নৌকা দৌড় খালি বাদাঘাট হইতো না, আরো এলাকাত হইতো? না, বাদাঘাট হইতো, সামনেঘাটর ব্রিজ হইতো, ও, কি করবো, চাইরোবায় হইতো। এখন আছে নি একটা? না, এখন সব জায়গাত তো হয় না। হ্যাঁ? হয় নি? কোন কোন জায়গাত হয়? হয় নি এগুলা? কালকে করে রয়েছে। আচ্ছা, যাই হোক, তারপরেও আগর মতো নাই, এখন অনেকটা কম। আপনারা এখানে দুই তিনবার হইছে, কিন্তু অন্য অন্য জায়গাত ইলা হয় না। যেমন আমরা চান্দিঘাটর পুলো যেটা হইতো, এটা তো হইছে না, এই বছর হইছে না, গত বছর হইছে না, এর আগর বছর হইছে। তো এগুলা আস্তে আস্তে কমি যার। বাড়ি যার নি আবার? তা আবার বাড়বো, যদি এভাবে ঘন ঘন হয়, তাইলে বাড়বো। আচ্ছা, আচ্ছা। আগে যাই, আগে যাই। ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই। ভাই বা, আজকে আমরা ইঞ্জিনিয়ার প্রতিনিধিরা তো আজকে পাই না, আপনারা তো দেখাইতাম পারলাম, পাইলাম না। আগে দেখাইছি না। আমরা আহমদ আলী ভাই, প্রস্তুত। আমরা সিলেটের ম্যাগাজিন টিভির সবউ আজকে আছি এখানোর মাঝে। অউ লাগি আমরার ইঞ্জিনিয়ার লায়েক আহমদ, এই ইঞ্জিনিয়ার লায়েক আহমদ আর অউ লাগি আমরার আহমদ আলী ভাই, তাইন তো খুব ভিআইপি, গাড়িও দেওয়ার সুযোগ, নয়া গাড়ি জিক্সার, বুঝছো নি, ডাবল হাইড্রোলিক, আর তাইন লাগি সিঙ্গল হাইড্রোলিক। হ্যাঁ। তাইন বাপ লইলিছইন, ও আছো, কি বাপ লইরা? ঠিক আছে? হ্যাঁ, কাউসার গেল কই? হ্যাঁ, কিছু কইতা নি দর্শকর উদ্দেশ্যে? সব দেশের পালা থাকউক্কা, আর বেশি বেশি লাইক, কমেন্ট দিয়া, শেয়ার দিয়া সব লগে থাকউক্কা। আমরা সিলেটের ম্যাগাজিন টিভির সবউ আজকে একসাথে অইছলাম, আর একজন আছলা, তাইন গেছইন গি। যাই হোক, আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা লাইভ আছে ও পর্যন্ত। অত সময় মাতছিলাম আমি সাংবাদিক আমির হোসেন সাগর, সহযোগিতায় ইঞ্জিনিয়ার লায়েক আহমদ ও আহমদ আলী। আমরা কিন্তু সবসময় আপনারার লগে আছি ইনশাআল্লাহ। আপনারা কমেন্ট করবা, আপনারা কমেন্টর মাঝে মাতবা এবং আমরা সবরে মাতাইবা। আপনার নাম মনে রাখবা, ইঞ্জিনিয়ার লায়েক আহমদ ও আহমদ আলী। আহমদ আলী তো মোটামুটি দিন আসলাম না ভাই, আমারে লইয়া যা করছে, তা কওয়ার মতো নায়। ও লাগাইছে না। আমি যে পুরানা গুন্ডা, তারা জানে না। না, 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 না। বুঝছো নি, গরমে ভাই নরম করে জানে না, আমি গরম করে দিলাম। তাইন গরমে তাইলে নরম করে লিছে, গরমে তাইলে নরম করে। গুন্ডা দুই দিন আইছি, আমার আজ তো খবর আছে, তুমি কিতা গরমে নরম করে লিছে। তুমি তো ওই লগে মশাবাদী বাঘর লগে লাগার চেষ্টা করো, আমি আইবো না। ইনো বাঘ কিতার লাগি আমি জানো না, এখানে হকল দর্শক আমার। বাঘে কইবো নি কোনোদিন আমি তোরা হকল দর্শক আমার, বুঝছো? বাঘে আইবো না, তাইলে কই না, আগে ও বেজাল ভাই, তুমি যা করছো, এটা যদি কই, মানষে তোমারে মারবো। যাই হোক, বাদাঘাট বাজার দেখিলাউক্কা, আমরা নৌকা দৌড় শেষ। এখন বাদাঘাটর রাস্তার বেহাল দশা, ওটাও আগেও কইছিলাম, এখনো কইরাম। বুঝা যায় গাঁওর কোনো আওয়াজই বাজার ইচ্ছা। না কি দাবা? বাজার ইটা গাঁওর আরো লাগে না নি, রাস্তার যে অবস্থা? আরো বাদ লাগে। ইটা কেউ প্রক্রিয়া নেইন না নি? উপজেলা চেয়ারম্যান সাহেব। না, না, ইটা রাস্তা অওয়ার দরকার। যে ঐতিহ্যবাহী বাদাঘাটর একটা সুনাম আছে। এখন এত সুন্দর সুন্দর দোকান দাকান, ইটা লাগে যেমন আওরর মাঝখানো বাজার অইছে। যাই হোক, দর্শক আপনারা দেখউক্কা এবং কমেন্ট করউক্কা। খুব কষ্টর মাঝে তারা আছইন, আমরা তো ইটা দেখিয়াও বুঝিয়ার। আইও বে। বাদাঘাট বাজার। দেখউক্কা। জালালিয়া রেস্টুরেন্ট। কাউসার মিয়া, সাগর ভাই, কেনে প্রথম আইছেন? কে প্রথম আইছে? কোন জাগাত প্রথম কে আইছে? ওটা জানতাম চাইরাম। লন্ডন থাকি জুবায়ের আহমদ, thank you Zubair ভাই। এবং আরবি লেখা, আরবি তো বুঝলাম না কার নাম। আপনার কমেন্টগুলো একটু নজর রাখেন, উত্তর চাই। Thank you ভাই, thank you. Zubair আহমদ লেখছইন, ভাই, আমাদের